เอาละ ให้มันเข้ากันครับบัดนี้ เดี๋ยวรอมันจักหน่อยจั่งมาเบิ่งพี่น้อง ปรุงเรียบร้อยแล้ว อ่ะ ปิดไว้ก่อน มันจะถ่าเบิ่งตอนสุกไป มาพี่น้อง คือสิแล้วนั่นแหละ เบิ่งก่อน สุกแล้วมั้ง โอ้ เดือดพักๆๆ เลยพี่น้องเอ้ย นี่ แต่ผมคิดว่าน้ำจะหลายพี่น้อง นี่ เห็นปะ เออ อู้ ไปดึงใส่ นี่พี่น้อง เห็นปะ โอเค รออีกสักพักหนึ่งจะมาเบิ่ง ไป มาพี่น้อง เสร็จเรียบร้อยแล้วแหละ นี่ แต่ว่าน้ำมันหลายไปเลย พอดีซดนะพี่น้อง ถ้าเบื่อมันบ่หลายครับ ถ้าเบื่อมันหลายมันก็สิออกเหนียวๆ หน่อยดอก ซิมมันก็จั่งใส่ผักขะแยง คือสิแซ่บดอก ใส่เกลือครับพี่น้องเอ้ย ขาดเกลือ ขาดความนัว เอาละ มันสิเป็นจั่งใด มันสิเค็มบ่ ก่อนก็ซิมใหม่ คือสิได้การ สุดยอด ใส่ผักขะแยงไปเลย มา การพี่น้องเอ้ย หมากกระถินกับผักขะแยงล้างเรียบร้อย ใส่เป็นนั่นนี่เลย ไม่ได้ตัด เช็ควิธีการพี่น้อง นี่ มาเบิ่ง มาเบิ่งใกล้ๆ นี่ละ นี่ สุดยอดเลยพี่น้องเอ้ย เบิ่ง เดี๋ยวรอน้องสวยแซ่บๆ นะครับผม ไป